చేస్తున్నాం. ఇలా కృష్ణానది జలాలను మేము తెచ్చినాం. ఆనాడు గోదావరి జలాలు మేము తీసుకొచ్చినాం. ఇవాళ మూసీ నది ప్రక్షాళన మేము చేయాలనుకున్నాం. మెట్రోని విస్తరి ఆనాడు మెట్రో కట్టింది మేమే. ఈనాడు ఇంకా 100 కిలోమీటర్లు మెట్రోని విస్తరించాలనుకుంటున్నాం మేమే. ఫ్యూచర్ సిటీని సైబరాబాద్ సిటీని కట్టింది మేమే. ఫ్యూచర్ సిటీని కట్టాలని ప్రయత్నం చేస్తుంది మేమే. ఫ్యూచర్ సిటీ వరకు మెట్రో చేయాలనుకుంటున్నాం మేమే. ఏం తెచ్చినాం కేంద్రం ఏమో పెట్టుకొని ఇవాళ పట్టభద్రులు ఓట్లంటే ఈ మోసం ఈ రకాల వల్ల నేను కూడా 2019 24 వరకు ఎంపీగా చేశాను. మీ బీజేపీ ప్రభుత్వంలోని కేంద్ర మంత్రులు చాలా మంది నాకు ఢిల్లీలో వాళ్ళకి కలిసినప్పుడు బాగా అభివృద్ధి చేసే విశ్వనగరం అయితే మాకు చేయాలనే ఉంది. మంత్రివర్గంలో పెట్టి ఇంక బాగా అంత సిస్టమ్ చేంజ్ తీసుకున్నారు. ఇంక బాగా అంత సెట్టింగ్ చేంజ్ తీసుకున్నాం. లాంబ అందుకే అడ్డం పడ్డందుకే మీ మెట్రో రైలు క్యాబినెట్ పెట్టలేదు. మూసీకి మీకు నిధులు ఇవ్వలేదు. మీ రీజనల్ మెట్రో పనులు గుర్తుపోతలేవు. మీ పాలమూరు రంగారెడ్డి ఎత్తిపోతలకు నీటి కేటాయింపు జరగలేదు. సీతారామ సమ్మక్క సారలమ్మ ప్రాజెక్టులు గుర్తుపడినాయి అని చెప్పి మీ మంత్రులే స్వయంగా నాకు చెప్తున్నారు. కిషన్ రెడ్డి గారు ఎన్ని రోజులు మా పెడతారు? కిషన్ రెడ్డి గారు ఎన్ని రోజులు నా మీద కోపం ఉండొచ్చు, కాంగ్రెస్ మీద పగ ఉండొచ్చు, కానీ 4 కోట్ల తెలంగాణ ప్రజలు ఏం చేశారు? ఎందుకు అభివృద్ధిని అడ్డుకుంటున్నావు కిషన్ రెడ్డిని అడుగుతున్నా. ఒకవేళ నువ్వు నిజానికి పనులు అయితే నీకు సిద్ధం ఉంటే ఈ రోజు చెప్పిన మెట్రో రైలు రీజనల్ లింక్ రోడ్డు పాలమూరు రంగారెడ్డి ఎత్తిపోతల పథకానికి నీళ్లను ఎప్పటి రోజు తెస్తావు? తారీఖు చెప్పు. తారీఖు చెప్పినాక లేదు అని చెప్పి చెప్పదలుచుకున్నా. అందుకే మిత్రులారా, నేను చెప్పిన వాస్తవాలను ఆలోచన చేయండి. నేను ఎవరిని తిట్టదలుచుకోలేదు, నేను ఎవరి మీద పడదలుచుకోలేదు. కానీ తెలంగాణ రాష్ట్రానికి జరుగుతున్న కష్టాన్ని మీకు చెప్పకపోతే ఎవరికి చెప్తారు? కదా ఆనాడు తెలంగాణ ఉద్యమంలో ముందు బాగానే నిలబడి ఉద్యమాన్ని ముఖ్యంగా లేపింది తెలంగాణ రాష్ట్రాన్ని సాధించింది. తెలంగాణ రాష్ట్రాన్ని సాధించిన పట్టభద్రులారా, ఆలోచన చేయండి. వచ్చిన రాష్ట్రాన్ని అభివృద్ధి చేసుకునే బాధ్యత మన మీద ఉన్నదా లేదా? అడ్డొచ్చిన అవసరమైతే తప్పుకుంటైనా ఎన్నికల్లో డిపాజిట్లు జప్తు చేసైనా తెలంగాణ రాష్ట్రాన్ని అభివృద్ధి చేసుకున్నామని ఈ కార్యక్రమంలో నాకు అండగా నిలబడండి. నాకు నిన్నగాక మనం వచ్చింది 10 నెలలు కాలేదు. నేను సరిగ్గా పరిపాలన చేయబడి 10 ఏళ్ళు చేసినోడు నా మీదనే పడతాడు, 12 ఏళ్ళు చేసినోడు నా మీదనే పడతాడు. చీకట్లో ఇద్దరు కలిసి గుమ్ముకు అవుతారు, అల్లాయి పల్లాయి చేసుకుంటారు, పెవికాలు బంధం పెవికాలు నాకు అతుక్కుంటారు. ఇద్దరు కలిసి నా మీద పడతారు. ఇది న్యాయమా? మీరు ఆలోచించే నేను ఎవరిని? మీ సోదరుని. నేను కూడా గట్ట మీ మధ్యలో కూర్చున్నాను. మీరు ఆశీర్వదిస్తే నేను ఇక్కడ వచ్చాను. మీ వాడిని నన్ను ఇట్లా కుట్ర చేస్తుంటే కాపాడుకోవాల్సిన బాధ్యత, గెలిపించుకోవాల్సిన బాధ్యత మీ మీదనే ఉన్నది. ఈ ఎన్నికలు నావి కాదు, ఈ ఎన్నికలు పట్టభద్రులై. ఈ పట్టభద్రుల తరపున వారధిగా సారథిగా ప్రభుత్వానికి అనుసంధానకర్తగా నరేందర్ రెడ్డి ఉంటాడు. నరేందర్ రెడ్డిని ఎన్నికలు గెలిపించండి. మీ సమస్యలు పరిష్కరించారు. ఆదిలాబాదును ప్రత్యేకంగా గుర్తించి చాలా విషయాలు ప్రతి విషయంలో ప్రత్యేక సమీక్ష పెట్టి అధికారులందరినీ పిలిపించి వారు ఏ ఏ విషయాలైతే ఈ ఆదిలాబాద్ ప్రాంతానికి కావాలని కోరిందో అన్నిటిని మంజూరు చేయించే బాధ్యత తీసుకుంటారని తెలియజేస్తూ మీ అందరి దగ్గర సెలవు తీసుకుంటున్న మిత్రులారా, ఇన్ని వేల మంది ఇన్ని గంటలైన కూర్చొని అండగా నిలబడ్డందుకు మీకు ధన్యవాదాలు తెలియజేస్తూ మీ అందరి దగ్గర సెలవు తీసుకుంటున్నాను. జై కాంగ్రెస్, జై కాంగ్రెస్, జై కాంగ్రెస్. ధన్యవాదాలు మిత్రులారా.